দুয়ো রবি আছে। রবি কুয়ো? দুয়ো। উগ্গা হদ্দে আঁই জীবনত আইস্তাম ন, যতক্ষণ আঁই দুনিয়াত্তুন বিয়াস্ত ন দেখি। আর উগ্গা হদ্দে আঁই জীবনত মিছা হতা হইতাম ন, যতক্ষণ আঁই দুনিয়াত্তুন বিয়াস্ত ন দেখি। উগ্গা আইস্তো ন, উগ্গা জীবনত, দুয়ো রবি। কিন্তু মিছা হতা হইতো ন দে ইবা, রবিউদ্দিন খেরাশি ইবা বড় মুহাদ্দিস আছিল। হাদিস বিশারদ, ইবা হদ্দে মিছা হতা ন হইবো। মুহাদ্দিস অল, মিথ্যা হইলে হাদিসর খুশবু নষ্ট অই যাইবো। ইবাত্তুন আর হাদিস লোয়া যাইতো ন, হাদিস গ্রহণ অইতো ন। এহন হাজ্জাজ বিন ইউসুফ তো বড় জালিম বাদশা আছিল, কিন্তু ভালা হামও গইর্গে। এ কোরআন শরীফ আঁরা যেগুন ফরির, জের জবর দিয়ে দে ইবাই। জের জবর ফেঁচ দিয়ে দে এ হাজ্জাজ বিন ইউসুফ। আবার নামাজ কালামও ফইত্তো। আবার কাবা শরীফর ফিলারে ফিলারে মানুষ বাঁধিয়েরে ডাইরেক্ট এক একজনরে জবাই গইত্তো। বড় জালিম টাইপর মানুষ আছিল তে। তে জমানাত ইবা এ খেরাশ রবিউদ্দিন, ইবা মিছা হতা ন হয়। কিন্তু হাজ্জাজ বিন ইউসুফ ইবা জালেম। জালেমে ভালা টালা ন চায়। ফীর বুজুর্গ, ইতা আগে ডলি ফেলাইবার চেষ্টা গরে। সরকারে মানুষ জরিপ চালার। তে এর মধ্যে তার রবিউদ্দিন খেরাশর দুয়া ফোয়া তালিকাত ফরি গিয়ে গই। সরকারর তালিকাত। উনরে যিনি ফকির নান তোয়ার। তো তোয়ার দে হনো বতে হনো মিক্কে তোয়াইয়েরে। এই যে হন নি? ন ফার। ভালা মানুষর হতা ইয়ান আজীবন হোয়া ফরে। ভালা আলেমর হতা ইয়ান আজীবন হোয়া ফরে। আজি আঁরাত্তুন ইন্দি নিয়ামত দুনিয়াত্তুন গুজরি গেইয়ে দে আল্লামা মরহুম ইয়াকুব আলী খান রহমতুল্লাহ আলাইহি। তো গেইয়ে গই দে আঁধার অই ন গেইয়ে গই? এই যে হন নি? আর উগ্গা ইয়াকুব আলী খান উঠতে বড় কষ্ট অইবো। এই যে হন নি? বহুত দুঃখ। এই আমি কেসো। কিন্তু তে দুয়া ফোয়া হাজ্জাজ বিন ইউসুফর বাহিনীয়ে, গোয়েন্দা বিভাগে কি রে? হনো মিক্কে তোয়াইয়েরে শেষ পর্যায়ে ফারাত গেল ইয়ে গোয়েন্দা বিভাগ। ওবা রবিউদ্দিন খেরাশর ফোয়া দুনুয়া তোয়াই ন ফাইদ্দে, উন ফাইয়ুম কেনে? তো ফারার মানুষ হদ্দে বেশ সোজা ন না। কেন সোজা? হদ্দে রবিউদ্দিন ইবা এন উগ্গা বাপ, ইবা এন উগ্গা মুহাদ্দিস, ইবা জীবনত মিছা হতা হইতে ন উনি। তো অনরা তো বউত জাগাত তোয়াইয়ন, কিন্তু ইবার ফোয়া হডে আছে? আশা গরি ইবা তো জীবনত আঁরা হনোদিন মিছা হতা ন হয়। তোঁয়ারা যাইয়েরে ফুছার লও। গোয়েন্দা বিভাগ ইবার হাছে আইস্যে। আহা, ইয়ে নিজর ফোয়ার বেলাত বাইজ্জে ন? আইচ্ছা, হন। ইয়ে ফোয়ার বেলাত জীবনত কি ন হয়? এক্কা হঅ না। মিথ্যায় ধ্বংস গরে, সইত্যয়ে জয় গরে। শেষ পর্যায়ে ইবার হাছে আইস্যে, রুবা সালাম দিয়ে, আঁরা গোয়েন্দা বিভাগ, অনর ফোয়া দুনুয়া হডে? আঁরা দীর্ঘদিন পর্যন্ত ফোড়াই ফোড়াই তোয়াইদ্দে হনো মিক্কে। আশা গরি অনে বাপ হিসাবে হইত ফারিবেন। রবিউদ্দিন খেরাশে হদ্দে, আঁর তো জীবনত মিছা হতা ন হই। এই ফোয়া দুনুয়াল্লাই আঁই জীবনত মিছা হতা হইছে হন নি? ন হইয়ুম। আঁর ফোয়া অমুকর বাড়িত, অমুকর বউসখানার ভিতরে আছে। এ ডাইরেক্ট ফোয়ারে হরহত বওয়াই দিল। হনে? এ আল্লাহর ওলি, মুহাদ্দিস। অমুকর বাড়িত, অমুকর ঘরে বউসখানা আছে। নইলে দুনুয়ারে ধইত্তে তারা তো জিন্দেগি যুগ জনম যাইতো গই। ইবা বাফর হতা অনুপাতে গোয়েন্দা বিভাগ যাইয়েরে হাজ্জাজ বিন ইউসুফর বাহিনী যাইয়েরে দে জাগা বরাবর দুনুজনরে ফাইয়ে। গোয়েন্দা বিভাগরে যাইয়েরে যাইতে বাফে হই দে, দুবা, আঁর ফুয়া দুনুয়ারে ফাইলে ওই আঁরে এক্কানা দেখাই লই যাইয়ো। আঁর ফুয়া দুনুয়ারে ফাইলে আঁরে এক্কানা, কিয়া আঁর ফুয়া দুনুয়া তো আখেরি দেখা আঁই দেইক্যুম, এবং তারা দুনুজনে তো কিয়ত দি ফেলাইবো? হরহত দি ফেলাইবো, এক্কানা আঁরে দেখাই লই যাইয়ো। গোয়েন্দা বিভাগে ধরিয়েরে হদিবে যে তাঁরারে দেখাই দিয়ে এক্কানা বাফরে দেখাইয়েরে লই যাই। অনরা আঁর হতা বুঝতে লাইগ্যন না? সইত্যই মানুষরে হত জয় গরে, ভালা এক্কান নিয়তে মানুষর হত ইজ্জত বাড়ায়, চিন্তা গর। ফুয়া দুনুয়ারে ধরিয়েরে বাফর ঢাকত আইন্যে। বাফে চেয়ারা উজু চাইয়েরে ফুয়া দুনুয়াত্তে এক্কান গোস্সা ন আইস্যে? আঁরারে জিন্দেগি ভর তোয়াইলে আঁরা দুনু ভাইয়রে তোয়াইয়েরে আঁর আব্বায় আঁরারে শেষ পর্যায়ে ধরাই দিল দে না। হায় আব্বাজান, আঁরারে ছুরির তলে দি ফেলাইবো দে, হরকত দি ফেলাইবো দে, অনে জানন। হদে ফুত, আঁর জীবনত আঁই হনদিন মিছা হতা হই নে? হদে না। তে আজিয়া তোরা দুনুজন ফুয়ার লাই বুলি মিছা হতা হইয়ুম। ইয়ান বিশ্বাস তোরা কেনে গইল্লি? আল্লায় হইয়ে দে, সইত্যই জয় অয়, মিথ্যে ধ্বংস অয়। তই আঁই সইত্যগান হই দি, যা আল্লার শরণ। ধরিয়েরে ফুয়া দুনুয়ারে লই গেইয়ে গই। হাজ্জাজ বিন ইউসুফর কাছে লই গেইয়ে। লই যনর ফরে হদে, ওডা ফুয়া দুনুয়া ফালি কেনে? হাজ্জাজ বিন ইউসুফে ফুছার লদ্দে, ফুয়া দুনুয়া উনর লই তো এন্ডে গোডা দেশ ফালি ফেলায়, ফালি কেনে? হদে ফাই দে ন, উন তার আব্বা জানে দেখাই দিয়ে দে, ইবা জীবনত বলে হনদিন মিছা হতা ন হয়। সত্যই মানুষকে জয় করে, মিথ্যাই মানুষরে ধ্বংস করে। তই ইবা সত্যবাদী দেই, শেষ পর্যায়ে নিজর ফুয়ার বেলাত সত্য ইয়ান প্রমাণ গরি দিল। আজিয়া ফুয়া দুনুয়ারে হরকত তলে দি ফেলাইয়ে দে, এক ফোঁড়া পরোয়া ন গরে, নিজর কলিজার টুকরা ধনরে ছাড়ি দিয়ে দে। হাজ্জাজ বিন ইউসুফ জালেম। ইতে হদ্দে, রবিউদ্দিন খেরাশে যদি সত্য হইয়েরে ফুয়া দুনুয়ারে হরকত দি ফেলাইত্তারে, আঁই সত্য হইয়েরে ফুয়া দুনুয়ারে তো ছাড়ি দিত্তারি। হন নি? উবে সত্য হইয়েরে যেত্তে ফুয়া দুনুয়ারে আল্লার ওয়াস্তে দিয়েরে জয় অই যাইয়ে তারে। তে এগুনরে ছাড়ি দিলে আঁইও এই সত্যর উদ্দি অটল তাই দুনুয়ারে ছাড়ি দিলে আল্লায় তো আঁরে হনো মিক্কা নেজাত দিত্তা। উবে সত্যর উদ্দি ছাড়ি দি জয় অইয়ে, এই দুনুয়ারে এনে ছাড়ি দি, ইবে জয়র আশা অইলে ফেলাইয়ে। সুবহানাল্লাহ। তাইলে সত্য হতা, ভালো এক্কান মন, ইয়ান মানুষর অনেক ইজ্জত বাড়ায়, সম্মান বাড়ায়। সুবহানাল্লাহ হঅ না। ভাই অল, মুরব্বি অল, বর্তমান যুগে মা বাফর উদ্দি বড় অত্যাচার চলের। বউ আনিয়েরে মা বাফর উদ্দি অত্যাচার চলের। ফুয়াছা মা বাফর শরীলত ফইজ্জন্ত আগা আত তুলের দে চোগে দেখির। ঠিক নে? আস্তাগফিরুল্লাহাল আযীম। বেহেস্তর আর আশা ন গরিবো। যে ব্যক্তি, যে ফুয়াছা মা বাফর উদ্দি, শরীলর উদ্দি আত তুইল্লো, আঁর নবী হদ্দে, "হুমা জান্নাতুকা ওয়া নারুকা।" মা বাফ বেহেস্ত, মা বাফ দোজখ। ইজ্জত গইল্লে বেহেস্ত পাবি, বেইজ্জত গইল্লে জাহান্নাম। সোজা উত্তর। 10 লাখ টিঁয়া খরচ গরি হজ গরি আইস্যো, কবুল অয় ন অয় সন্দেহ আছে। কিয়া টিঁয়ার মইধ্যে হারামর ফইসা তাইত ফারে, জুলুমর ফইসা তাইত ফারে, মারুটি ফইসা তাইত ফারে, ঠিক নে? টাকা তাইত ফারে। কিন্তু আঁর রসুলে হদ্দে, আন নজরু ইলা ওয়াজহিল ওয়ালিদাইন। হনো ফুয়াছায় যদি মহব্বত গরি একবার মা বাফর চেহারা চাই দয়, কবুল অইয়ে দে এইল্লা এক্কান হজর সওয়াব আল্লায় তারে দি ফেলাইয়ে। বড় গরি হন। মা বাবার তো নিয়ামত। মা বাবারে বেইজ্জত গরি এই ফইয্যন্ত জীবনত কেউ জয় ন। কেউ কি ন অয়? জয় ন অয়। তই আজিয়া মা বাবার দোয়া ইয়ান বড় ডঁর জিনিস। ইয়ান কবুল অইলে তোলায় তোলায় দাম, তোলায় তোলায় সম্মান, তোলায় তোলায় ইজ্জত। মা বাফরত্তুন দোয়া লইবেন, মা বাফরত্তুন ইজ্জত গরিবেন। কারণ মা বাফরত্তুন বদদোয়া লই হনো মানুষ এই ফইয্যন্ত শান্তি ন ফায়। মা মরি গেইয়ে গই, বাফ মরি গেইয়ে গই, ছেলে, হ্যাঁ, আমার মাটা মারা গেল, একটু গিয়ে জিয়ারত করি। কবরস্থানের পাশে গিয়ে ছেলে যখন জিয়ারত করতে যায়, একজন আল্লাহর রহমতের ফেরেশতা ওই রুহকে বলে, "ও ফলনা, তোমার ছেলে এসেছে তোমাকে জিয়ারত করার জন্য।" এই কথা যখন বলে, মার রুহটা বলে এমন ভাবে দৌড় মারলো ছেলেকে দেখার জন্য, মানুষ ফাঁক গরি গরি, মানে মাইয়াফুয়া যা আছে তারারে ফাঁক গরি গরি, দুঁরদ্দে ফোয়ার এক নজর চেহারা চাইবেল্লাই যাইতে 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 যাইতে, হাঁছে বরাবর যাইয়েরে যেত্তে ফোঁছিল, ইবা আঁর ফোয়া, অই, ইবারে ফেট হাডি বার গরি দে কয়, ন খাই খাবাই। ইদে এক টুরা মাছ থাইলে কেডাউন বাঁচি তারে খাবাই দি দে। কবরবাসী অইন্যগুনে জিজ্ঞাস গরে, "ফলনার মা, তুই এইল্লা গরি দুঁরর কা?" "দুঁরিদ্দে আঁর ফোয়া জিয়ারত গইত্তো আইস্যে দে, কি সোয়াব ফাটাইবো ইয়ানল্লাই দুঁরিদ্দে ন, তারে এক নজর চাইবেল্লাই এবং তার ভবিষ্যৎতান উজ্জ্বল অইবেল্লাই দুঁরিদ্দে।" উচ্চ স্বরে হঅ, সুবহানাল্লাহ। মা বাফ শুধু দুনিয়াত হাঁদের দে ন, কবরস্থানত গিয়ে দে এডে ফোয়াছাল্লাই হাঁদের বিলে হঅ। তুই এল্লাই মা বাফরত্তুন বদদোয়া ন লইবি। মা বাফর দোয়ায়ে মানুষর তোলায় তোলায় দাম বাড়ি যায়, সম্মান বাড়ি যায়, ইজ্জত বাড়ি যায়, তাজির বাড়ি যায়, তাজিম বাড়ি যায়। বড় গরি হন সুবহানাল্লাহ। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.